আমরার কমিউনিটির mental and physical wellbeing আমরার লাগি ভেরি ইম্পর্ট্যান্ট। আমরার বাচ্চাইন্তর, ছোটো যারা ছেলেমেয়েরা, তারার লাগি to have appropriate play space, play equipments is also important. আজকে আমরা আইছি মাইল এন্ড পার্কও, আমরা আইয়া এটা দেখরাম এবং এটা আমরা লঞ্চ কররাম, যে এখানে আপনার অ্যাডাল্টর লাগি আপনার জিম ইকুইপমেন্ট আমরা নয়া ইনস্টল করছি এবং বাচ্চাইন্তর লাগি, ছোটো বাচ্চাইন্তর লাগি সুন্দর একটা play ground create করা হইছে, প্লে ইকুইপমেন্ট দেওয়া হইছে, and it's been used fantastically. এইরকম আরও তিনটা, এইরকম আরও দুইটা park, in total তিনটা ছোটো পার্ক আপনার play equipment, gym equipments install করা হইছে, যারা আপনার এই শ্যাডওয়েল, গসলিং গার্ডেন্স, তারপরে আমরা valence park in স্পিটলফিল্ডস। In total প্রায় 400,000 পাউন্ড অলরেডি খরচ করা হয়ে গেছে between the three parks, play areas. In total আমরা অ্যালোকেট করছি প্রায় 5 মিলিয়ন পাউন্ড, প্রায় 15টা park play spaces will be brought up to standard. এখানে নয়া পিচেস দেওয়া হইব, ক্রিয়েট করা হইব, আপগ্রেড করা হইব, প্লে ইকুইপমেন্ট দেওয়া হইব বাচ্চাইন্তর লাগি এবং জিম ইকুইপমেন্ট দেওয়া হইব। আমরা চাই আমরার children to have recreational play spaces, safe play spaces. আমরা চাই আমরার adults to be healthy physically and mentally. আমরার community is very important to us. Thank you. Leisure, sports, physical activity is extremely important to live a healthy lifestyle. আর আমরার অ্যাডমিনিস্ট্রেশনের লাগি আমরা is very important to provide this facilities for our residents. আমরা hundreds of thousand already invest করিয়া আসছি আমরার আউটসাইড লেজার স্পেসেসরে আপলিফট করবার লাগি। This is one of the example. We are in Brickfield Park in Mile End Ward today. This is one of the example we have invested to uplift this park. আমরা এগুর মাঝে খেলাধুলা সরঞ্জাম আছে, not খালি খেলাধুলা সরঞ্জাম, this is a enhanced facility আমরার যারা রেসিডেন্ট অকলর। Looking to expand your business in the UK? UBM takes care of everything. Company registration, UK bank account, pay, insurance and tenancy. Start with UBM. Expand with confidence. Long term health conditions আছে, ডিসেবিলিটি আছে, তো এটা খেলাধুলা যেটা লাগানি হইছে, এগুলা most of them are capable to cater this sort of residents. আর আমরা খালি ই পার্কর লাগি করলাম না, আমরার আস্তা বারার মাঝে আমরার যত স্পোর্টস ফ্যাসিলিটিস আছে, আমরার লেজার সেন্টার, আমরার পার্ক, আমরার ফুটবল পিচেস, আমরার ক্রিকেট পিচেস, আমরা millions of pound already invest করিয়া আসছি, আরও আছে আমরার গেছে আইবার। ইনশাআল্লাহ আমরা day by day আপনারা দেখবা আমরা more facilities will be enhanced to use for our resident. তো আমরার মেসেজ হইব, আপনারা আউক্কা, ই ফ্যাসিলিটি ইউজ করউক্কা, এটা আপনারার ফ্যাসিলিটি, আপনারা আপকিপ রাখতা। আর ই ফ্যাসিলিটি খালি আপনার কমিউনিটি হাব নায়, এটার মাঝ থেকে আমরার যে anti social behaviour আছে, এটাও একটা ডিটারেন্ট থাকে। So this is your facility, come and take advantage of this facility. Every day, and the green area was okay, but obviously with the playground, the kids enjoy so much. So it's been really great, and the gym as well. I use every day, and a lot of people use as well, like women and men together, and it's nice. Yeah, like all the community, I think they just appreciate the playground a lot. আলহামদুলিল্লাহ, আমিও দেখি প্রায় বিয়ানে মুরব্বী তারা নমাজ পড়ে, ফজর নমাজ পড়ে, তারা ওই ফিটনেস সেন্টার মিশে তারা ইউটিলাইজ করেন এবং দেখি তারা জগিংও করেন। আলহামদুলিল্লাহ, আমার খুব সুন্দর লাগে। আমারও মনে হয় তারা জয়েন করবার লাগি। আলহামদুলিল্লাহ, এই ফিটনেস জায়গায় যখন আইছে, আমি দেখি প্রায় বেটিও, আমরা বেটিও মানুষ, আলহামদুলিল্লাহ, দেখি তারাও সুযোগ পাইলে তারা গিয়েও তারা, দেখছি তারা ইউজ করেন, আলহামদুলিল্লাহ। জি, আমরা এই এলাকায় বসবাস করছি প্রায় 2 বছর থেকে। এর আগে আমাদের বাচ্চাদের বা আমাদের ফ্যামিলি মেম্বার্সদের কোনো বিনোদনের ব্যবস্থা ছিল না। জাস্ট একটি উন্মুক্ত পার্ক ছিল, যেখানে বাচ্চারা আইসা 2-3 মিনিট পরেই তারা কী হয়ে যেত, ইন্টারেস্টহীন হয়ে যেত, এরপর চলে যেত। এখন আমাদের বর্তমান মেয়র সাহেব যে পদক্ষেপগুলো নিয়েছেন বিভিন্ন জায়গায়, শুধুমাত্র এই এরিয়ায় নয়, বিশেষ করে এই এরিয়ায় একটি বাচ্চাদের জন্য পার্কের ব্যবস্থা করেছেন, বৃদ্ধ অসুস্থদের জন্য জিমের কিছু ব্যবস্থা করেছেন। প্রতিদিন আমাদের এই পার্কে বিকেল দিকে স্কুল পরে বা মস্কের লেসনের পরে অনেক বাচ্চারা আসে, ফ্যামিলিরা আসে, আইসা এখানে এনজয় করে, 2-3 ঘন্টা তারা খেলাধুলা করে, বিভিন্ন রাইডগুলো চড়ে। আর যারা আমাদের অ্যাডল্ট আছে বা যে আছে, সময় যখনই পায় তখন এখানে এসে তার জিমের সেখানে একটা time table maintain করে যেতে হয়। এখানে উন্মুক্ত আছে, সব সময় আসতে পারে আর তাদের এক্সারসাইজ করতে পারে। আমি মনে করি এটা আমাদের জন্য খুবই ভালো।